ރާއްޖޭގަ އަންޑޮކިއުމެންޓެޑް ނުވަތަ ލިޔެކިޔުމެއް ނެތި އުޅޭ 65,000 ބިދޭސީ މަސައްކަތްތެރިންނާއި، ޑޮކިއުމެންޓެޑް ނުވަތަ ލިޔެކިޔުން ހުރި 169,000 ބިދޭސީ މަސައްކަތްތެރިންގެ ތެރެއިން ސާފު ނުވާ އަދަދެއްގެ ބިދޭސީންނަކީ މަޖުބޫރުން މަސައްކަތް ކުރުވުން ކަމަށް ބެލެވޭ ހާލަތްތަކުގަ މަސައްކަތް ކުރާ މީހުން. ގަދަކަމުން މަސައްކަތް ކުރުވުމަކީ އަމިއްލަ ރުހުމަކާއި ނުލާ މަޖުބޫރުން މަސައްކަތް ކުރުވުމާއި، ގިނަ އިރުތަކެއް ވަންދެން މަސައްކަތް ކުރުވުން. އަދި އެކަށީގެން ނުވާ ކުޑަ އުޖޫރައަކަށް ނުވަތަ އުޖޫރައެއް ނުލިބޭ ގޮތަށް މަސައްކަތް ކުރުވުން. އަދި ޖިސްމާނީ ނުވަތަ ޖިންސީ އަނިޔާ ދިނުމާއި، ޕާސްޕޯޓާއި ކާކުކަން އަންގާދޭ ލިޔެކިޔުންތައް ހިފެހެއްޓުމާއި، މުސާރަ ނުދީ ހިފެހެއްޓުމާއި، ބައިތިއްބާ ތިބޭ ސަރަހައްދުން ނުކުތުން މަނާ ކުރުމާއި، އަދި އެކި ކަހަލަ ބިރު ދެއްކުމަކީ ވެސް މަޖުބޫރު މަސައްކަތް ކުރުވުން ކަމުގަ ބެލެވިދާނެ ހާލަތްތައް. ގާނޫނު އަސާސީގެ 25 ވަނަ މާއްދާގަ އަޅުވެތި ކަމާއި ގަދަކަމުން މަސައްކަތް ނުކުރެވޭނެ ކަމަށް ވަނީ ބަޔާންކޮށްފަ. ބިދޭސީ މަސައްކަތްތެރިޔަކަށް ވީތީ ގަދަކަމުން މަސައްކަތް ކުރުވުމަކީ ގާނޫނީ ގޮތުން މަނާ ކަމެއް. ގަދަކަމުން މަސައްކަތް ކުރުވާނަމަ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށް ރިޕޯޓް ކުރޭ. ފޯނުން ރިޕޯޓް ކުރެއްވުމަށް 3324545 ނުވަތަ 3328282 ނުވަތަ 4208282 ނުވަތަ 4218282އަކަށް ގުޅުއްވާ. އީމެއިލް މެދުވެރިކޮށްނަމަ info@lra.gov.mv އަދި އެލްއާރްއޭގެ ވެބްސައިޓް www.lra.gov.mvގަ ވާ ކްލެއިމް ފޯމް މެދުވެރިކޮށްވެސް ރިޕޯޓް ކުރެއްވޭނެ. ބިދޭސީ މަސައްކަތްތެރިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކުރާ، އަދި އެމީހުންނާ ގުޅޭ އިންސާނީ ވަގުފާރި ނުވަތަ ގަދަކަމުން މަސައްކަތް ކުރުވާ މައްސަލަތައް ރިޕޯޓް ކުރުމަށް އެހީތެރިވެދޭ މަދަނީ ޖަމިއްޔާތަކުގެ މައުލޫމާތު. އެކެއް، ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްގެ ހިލޭ ގާނޫނީ ލަފާދޭ މަރުކަޒު އެލެކްގެ ހޮޓްލައިން 73175656. ދޭއް، ޕަބްލިކް އިންޓްރެސްޓް ލޯ ސެންޓަރ، ޕީއައިއެލްސީ، 9721213.